大南部回來的，這麼愛客家，真的。該太太係豬啊，係無？ 哦，係豬欸，哦。 無啦，無係豬啦。 陳太太啊， 陳太太啊。陳太太的啊。 看這種个有麼个好食豬啊？ 喂，沒有啦。 鬧熱打擂台， 鬧熱共下來。 好，這六強積分賽第三禮拜啦，吼。 係囉，係囉，係囉，係囉。 所以後背還有四禮拜愛拚哦， 係哦，吼。大家吼，帶來等。 係啊，係啊，哦，當然，這個分數有一點爭差啦。 哦，有點爭差盡多哦。 有點爭差，不過呢，流行歌曲主要傳統組，嘿，啊，但係較差个朋友就自家較加油了，哦，吼， 較差个數。 對啊。較差，差𠊎都無辦法講分數，𠊎靠人家來自家了哈，自家拚啦，係啊，嘿，無就靠先生哈，係啊，先生个分數較高一點咧，就最優惠啊，好不好？對吧？來來來來，介紹一下先生來來。 葉嘉修先生，徐哲偉先生，徐世輝先生，游少奇先生。 來比賽之前吼，恁來分大家輕鬆一下。啊，今日重金禮聘邀請到一個金曲歌王，這個老師哦，這個真的是， 新南來的。 嘿，做什麼事情都非常的順利，因為名字取得好。 啊，真的嗎？ 嗯，真的呀。 仰般講？ 對呀，他叫李一帆，哈，所以一帆風順。嘿， 哦，是這樣子來的嗎？ 對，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 好，來歡迎來李一帆老師帶來一條好聽的歌曲，自家創作的《方向》，來聽看啦。一隻吂知个天光日，算毋算方向？當該感情還在暗夜个海項流浪，跈等時間行出个力量，係毋係希望？做得尋到所有明白還有夢想。𠊎該去哪？𠊎愛去哪？無言个路，忒可惜天地大，行遠个山啊，橫過个水，仰會毋得這站記得𠊎？該去哪？愛去哪？毋開个印樣記得天地大，看真个年來轉去个無奈，跈等个心，看佢愛向哪片駛。啦啦啦啦，啦啦啦啦，啦啦啦啦，啦啦啦啦啦。看真个年來，𫣆兜學會等待，天光个時，就係𫣆兜个所在。 哎喲，哎呀呀呀呀，一帆老師，哎喲，哇，久無見了吼， 對，一帆風順老師。 對，對，對。 無啦，無啦，無恁好，無恁好命啦。 哎，這條歌个歌詞，你看吼，有意思哦，當勵志个一條歌曲，係啊。啊，該央時个一帆老師一出來時，哇喲，大家想說，哇，客家界還有這麼清新脫俗的感覺哦。 老師，那麼个機緣分你接觸到這個客家創作呢？ 客家創作，因為𠊎高中个時間吼，就會，該一隻， 高中讀哪？高中讀哪？ 讀 𠊎兜共樣三茶人，細細个時節，厥姐姐同𠊎共同學嘛， 是。 同學她姐姐長得好漂亮哦。 那為什麼？ 真的， 就是 我小時候就好喜歡她姐姐，然後又不敢說， 為什麼不敢講？ 那我很害羞啊。 所以懊悔了嗎？ 這還不知道咧，還係自家講个，仰會接觸到客家个 音樂。該，𠊎高中該就會聽到一個吼，𠊎客家也有個蔡明富老師吼，佢个這張專輯一出來，吼，因為無共樣个人，𠊎就想， 又轉到這老地方。你不會彈啊，對不對？ 我唱。 哎呦，哎呦。 所以說知道講，你客家歌也做得用這種个方式去表現吼。毋單淨有山歌，𠊎想𠊎乜來聽聽來寫看啊。 蔡明富唱這條歌，唱出這種思鄉情緒的這種感覺，哇，真的好好聽。 唱得很遠，對。 哎呀，有沒有當久無看到佢个蔡老師吼？ 來，就該可以該發出來。 係啊，對啊，所以講，人家節目面說有請蔡老師來做評審。 真的，真的，關鍵，蔡老師如果有聽到，跟我們聯絡一下，好不好？哦， 好。 對啊，哎呀，這樣請轉來，你節目， 對，對，對。 唱歌分大家聽啊，哎呀，好。 嘿，所以今日嘛，麻煩 麻煩 一帆風順老師。 做一下客座老師啊，好不好？ 好，謝謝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 。 積分賽比賽規則，逐禮拜有無共樣个主題，選手照主題演唱一首歌仔，積分最高个前五名，做得進入年度總冠軍个比賽喲。 好啦，好啦，好啦。 講規則啊，想同講規則。 講規則，對，對。 阿公。 啊，今晡日吼，這禮拜个主題真有意思哦，安到𠊎唱𠊎个歌，就選手哦，愛擇自家第一專長个歌，分人聽到就做得，聽到做得代表你自家个本身吼。所以今晡日呢，最主要所以表現出來，𠊎个特色，別人無共樣，𠊎贏別人麼个東西。所以今晡日真重要，這個翻轉吼，逆轉就看今天了啊！ 對，對，對，對。 加油，加油！ 要找出適合自己聲線的歌曲。 係啊，係啊。 是， 像我適合的聲線就是感冒的勇士是，咳嗽的很適合嘛，對吧？哈。 對。好了啦！ 歡迎第一位參賽朋友。 陳長軍今晡日唱盡有意思、盡特別个歌仔，客家本色。 因為我先來，哦，恁代表客家一條歌曲， 呀，來，盡有精神。 Hello，大家好，我是陳長軍。今天的主題是我唱我的歌。之前評審老師們有說過，我唱客家歌沒有客家的精神，所以我今天特別帶來一首客家本色，代表客家人應景的精神。希望唱這首歌曲，以及配合我搖滾的曲風，能夠得到評審老師們的青睞。謝謝。東山過台灣，無半點錢，山猛打拚，扛山扛鐵，咬強出自幾十年，毋識埋怨。世世代代就恁樣勤儉傳家，兩三百年無改變，客家精神無無退，永遠永遠。時代在進步，社會改變，社會善惡充滿陰間，奉獻世間客家人，守護心田，正正當當做一個良善个人，就像𫣆个老祖先，永久不忘祖宗言，千言萬言。東山過台灣，無半點錢，山猛打拚，扛山扛鐵，咬強出自幾十年，毋識埋怨。世世代代就恁樣勤儉傳家，兩三百年無改變，客家精神無無退，永遠。承蒙大家，謝謝。 哇哦，哇，拼了命在唱這首歌了哈。 對啊，撕裂傷都來了。 哎呀，拚命， 拚命撕裂傷。 只是說可以去選很多挑戰性較大的位啊。 沒有沒有，一聽他講，他一定有他的故事在。哦，做麼个選啊？ 等一下，等一下，我把耳朵 先洗乾淨來聽。 因為大家對客家本色這首歌的那個想法，其實就是固定的那種想法。 哦，固定模式。 我是特意跟這個小康老師討論出一個搖滾的版本，然後這是要讓大家感覺說，因為我， 熱愛客家。 熱愛客家，然後熱愛搖滾，然後所以代表我的歌。然後更重要的是，因為之前國立老師還有其他評審老師都有說，就是我唱客家歌就是比較沒有客家精神，所以我想要拿出搖滾那種嘶吼的感覺，要證明我真的很熱愛客家歌，熱愛客家的這種應景的精神。對對對對，大概是這樣。 對，但是你這樣要求這個孔鏘老師幫你， 孔鏘老師， 小康老師幫你。 哎，不開心了， 已經很久以前就， 不是，因為我是他爸那一輩的啦。 哦， 對，看到我都叫我叔叔啊。好啦好啦好啦，今日無講那個rock那個客家本色， 也蠻有味道的。 老師們覺得怎麼樣？他有這個rock的靈魂嗎？ 哦， 葉老師。 對𠊎來講，𠊎係盡感動哦。因為這首歌涂敏恆老師佢係𠊎盡好个朋友啊。那佢寫這首歌，佢無想到，有人會做得摎佢創作搖滾嘛，吼。 對。 還係看到昶均今晡日个表現，他一開始就那個架勢出來，𠊎感覺，哎，很特別。上擺他表現的是 hip hop的感覺，對。 哎，你無講講，佢唱得好，但係無好。佢个精神係無簡單哦。 真的， 哎，佢摎你客家个文化帶到全世界，不管去到哪裡或者回來，佢帶轉來分人知講，哎，有機會个，哎，你客家本色會變到仰般呢？所以，𠊎个分數呢，如果比較高一點的話，也把它算是彌補一下國立老師跟蛤蟆老師這樣，好不好？ 你幹嘛拖人家下水？ 這樣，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 我是覺得這種嘗試很棒， 對，對，對。好啦，那就來看一下囉，哦，好。看有沒有彌補到了哈。 好。 好，好，來。 陳昶均个分數。 哎喲。所以那個位置是有魔咒還是什麼？ 那個真的很怪的一個位置。 還是那個電腦壞掉了，有沒有？樣板。 這首歌仔，他事實上他很認真哈，他第一個表情都毋錯个啊。 是。 哎，客家本色當艱苦的，他唱得那麼有勁哈，那個從頭到尾臉沒有笑過。那就對表演的一個人來講哈，對視覺的感官就毋錯个啊。第二個對不對？第二個他跟樂師的搭配，他的副歌第二段的。 你有看過rock的人一直在笑著唱rock嗎？ 啊，當然啦。 有啊。 唐山過台灣，無半點錢。 有啦，有跟樂手一起的。 老師，那是諧星吧？ 就是如果是整個獨立樂團的人。 不是，不是，你要給人有勵志的感覺啊，勵志啊。對，對。啊，你不能臉很臭，唐山過台灣啊，頂下富康本來就無錢啊，係無？對，所以那個壓力很大。那聽一段就講，其實最大扣分的部分，我本來給他23分的，是因為後面兩段你知道嗎？副歌那個第二段有沒有？事實上，它的律動跟拍子跟樂師沒有搭到啊。所以部分哈，那老師有給他比較高的分數嘛哈，我們還是按照我們這個給他多扣一點點。啊，不過昶均越來越進步，要更加油。好，謝謝。 做個調整哈，不錯的。 對呀，對呀。但是我看到你一直想要改變的這種精神，真的是佩服。 對，對，對，對。 謝謝，感謝。 不客氣。 哎呀，感謝這麼愛客家，年輕人，哎，加拿大南部回來的，這麼愛客家，真的。是啊。 哎，你在講的加拿大南部。多倫多啊。 對啊，加拿大南部。對，對，多倫多。 好了，好，謝謝。 期待你更好的表現，好不好？加油。 謝謝，謝謝。 OK，OK，謝謝，謝謝。好，來，接下來。 劉慧卿帶來《望春風》。 來，聽過了。 今晡日𠊎唱个這條歌係一條學老歌个老歌，安到《望春風》。細細个時節，𠊎都會跈等爸爸共下唱歌仔、聽音樂。該因為這條歌仔，分𠊎个感覺當有故事。之前評審先生有講，𠊎唱歌仔係像講故事，所以今晡日𠊎用歌聲來講故事分大家聽。 江城夜靜月光斜。承蒙大家。 今晡日慧卿有想愛帶來一條經典中的記憶歌曲，對。記憶中的經典歌曲。 就是因為 經典中的記憶。 因為這係細細个時節聽个歌， 跟阿婆个嗎？ 跟著爸爸聽。哦？對，哦。聽爸爸聽。可是因為佢係一條學老歌，我那時候聽不太懂台語。可是後來我懂了之後，𠊎發現佢係一條就很有味道的歌，所以很喜歡。就很多台語老歌，其實我都很喜歡。 這個曲也是我們客家人做的啊。 鄧雨賢老師。對對對對，所以佢个歌𠊎都很喜歡。然後後來是因為聽到有客家語的版本。 客語版本。 對對對，開始，我也聽了，我就讀那個歌詞，就想到老師跟我說的話，就佢係一條當有畫面个歌，个歌詞，然後𠊎係試著，跟我自己唱歌的方式很像在講故事，所以我就選這首歌。 你最拿手的其實就是說故事，講故事啦。 但是他唱他自己的創作的歌，那個更有味道。對，就不知道這首老師的聽起來感覺怎麼樣啊？ 是，哲緯老師。 來，哲緯老師。 慧卿對當多，對𠊎來講，佢比賽恁久了，𠊎知道佢毋係所有選手裡背肚最會唱歌个人，毋過佢係最會唱出畫面个歌手。不管唱自家个歌，也係唱別儕个歌个。套一句國立老師講个話哈，佢逐擺都講要和緊張相處，我不知道你是不是還很緊張，毋過在這歌曲裡背肚𠊎聽著你个緊張。然後𠊎愛摎你講个係，雖然毋係當會唱歌，毋過講故事係恁樣形。情緒是這樣，這首歌有很多的情緒，你唱的斷句太多了，有沒有？相愛結伴賞月花，就是太斷了。其實你要像講話一樣，相愛結伴賞月花。 相愛結伴賞月花，孤影伴自家。 這個是你後面要注意的，好嗎？這首歌我很喜歡你今天的表現，加油！ 好像在聽電台一樣，好舒服啊！ 是是是。好，再來聽一凡老師。 慧卿呢，聽今晡日唱這首歌曲，其實𠊎係知著這首歌仔對你來講个話，佢毋係異好唱啦吼，因為佢个節拍，吼，佢个逐隻中間分表現出來該種个流暢度，你愛非常非常个穩，又非常个自信，你正做得投入你个感情去表現出來。吼，當時𠊎想講，這个，因為佢个慢，佢个種點，吼，這个種个表現，這个歌聲，一句一字恁仔出去个時節，吼，毋係單淨講做恁仔，一般个歌曲平鋪直敘做恁仔下去个。你顛倒講，你个感情，這一句，下一句，下一句，你个唱法恁仔流暢下來个時節，你會有兜个恁仔个，會分人聽得著講，欸，你个自信係毋係當罅，你感情放个係毋係毋罅。所以講，這个，所以講對人講，欸，聽下來个感覺就講，這毋係一個對你來講一好唱个歌曲啦。吼，所以講，對人講，這表現著你个故事个形象，吼，你个恁仔个，你自家想愛表達个，你个感想。啊，毋過𠊎試著講，今晡日可能你个選歌仔，你可能有還較適合你个歌曲，你做得表現到還較好。𠊎係單淨講有恁仔个觀念傳達分，恁仔細。 謝謝李主播。 恁仔細，真的是主播。啊， 很棒。 來，來看一下你的分數了哈。 哈，劉慧卿的分數。91分。 有滿意無？這分數？ 做得。 做得啦。欸，還賰兩三禮拜你該拚啊你呢，哦。 加油。 有無？大家恁看好你。 係啊。 好，加油，謝謝，加油，謝謝，謝謝，謝謝。好，來，讚美人潮。接下來麼人啊？ 林心怡，來帶來《做毋做得陪𠊎到永遠》。 哦，我看哦。 古時个歌仔。 其實我是一個單親家庭，對。然後那個時候他其實在幼稚園都會跟我說，為什麼都沒有看到爸爸？我都隱瞞著他。我說爸爸到很遠的地方去工作，這樣。 這是什麼？情人？ 情人帶，就阿美族裡面會有的一個。 專門裝什麼情人的？ 沒有沒有沒有，可能檳榔。我是一個單親媽媽，獨自撫養兩個孩子長大，這一段酸甜苦辣的過程，我自己非常的清楚。今天我演唱的歌曲是弟弟為我量身打造的《做毋做得陪𠊎到永遠》，相信我的孩子會跟我繼續快樂地走下去。像春風吹過𠊎个面，你个手溫柔觸在𠊎个目珠，在每一擺𠊎受傷，覺得係你个時候。哇，好棒哦，好溫馨的畫面哦。 Hello，長大了呀。 對呀，好久不見了哈，好久沒有看到你來搶獎金了哈。 對啊。 甜心好。 你好。對，但是為什麼今天媽媽參賽你會出現？ 來幫媽媽多拿一點分數，係嗎？ 是嗎？ 係無？對不對？ 係嗎？ 係啊。 係啊。 好，你有把握哦。哇，這首歌真的，哎，唐燁， 這是一首新歌嗎？ 對，新歌係嗎？是新歌，還沒有，對，還沒有發表。 這首有麼个故事係啊？ 對，就是其實我是一個單親家庭，對，然後獨自撫養兩個孩子。 還有一個妹妹，她是姐姐。 沒有，還有一個哥哥。 哦，哥哥，哥哥，哥哥跟妹妹。 對。然後那個時候他其實在幼稚園。對，那他每天回來都會跟我說，為什麼都沒有看到爸爸？那因為他還小，所以我都隱瞞著他。我說爸爸到很遠的地方去工作，這一路走來，我的家人很支持我，也知道，所以我弟弟、我妹妹就覺得一路走來很辛苦。那其實我給別人的感覺就是，哎，你看不出來，你也很樂觀這樣子。對，那我真的，對，就是 對他們很抱歉。對啊，今晡日講真个，無在資料當中看到，𠊎想，哎，我看你真的都 一直很幸福， 很幸福的感覺啊， 然後也是很陽光。 生意也帶來啊，有時候好像很多家人也會陪著你來。 對。 對，充滿了一個愛的一個歌手。 對啊，還是一個新密，然後每天看到很多這種喜慶的這種畫面，哎呀，哎呀，我沒想到你自己本身內心裡面是哈，每一個人人生道路真的都不一樣，是，對不對？女兒她，你知道她特別寫了 卡片給你。 對，你知嗎？ 你知。這個我不知道。 媽媽，雖然小時候我就沒有了爸爸，爸爸離開了我們，我也不知道他去哪裡。那你給我們很多很多的溫暖與幸福，那他非常的謝謝你啊。其他的我留給妹妹自己講，好不好？來。 好。 謝謝你每天煮飯給我們吃，洗衣服，賺錢，叫我們起床。祝你身體健康。 所以你要好好的認真哦，好好的努力哈。 對。 要好好的孝順媽媽哈，好不好？ 還有很多空白的地方哈，就把它填滿，好不好？因為剛剛大牛叔叔念了那麼多哈， 對，所以我參加這個比賽，就是我覺得我要做榜樣給我兩個孩子看，這樣子。那我也希望能夠帶他們繼續往這人生的道路上，可以繼續走下去，他們是開心的，我覺得這樣我最快樂。 對對對，唱歌之外，哎，也希望你，其實人生還有很長嘛。 很勇敢的媽媽。 你也希望，哎，也不能老年都還孤獨，你也在這個趁這個時候可以找到一些伴侶，有沒有？好好陪伴啊，對嗎？哦，對，好吧。 真的。 好，加油加油加油！好嘞，請哪位先生來？ 世慧老師。 好。 你的聲音跟音樂應該出現的靈魂是，其實是跟剛剛前一位參賽者是顛倒的。你的靈魂放得很外面，可是你的聲音卻沒有達到應該的音樂性的那種音質感。所以你在發聲音，比如說你現在在講話，跟你現在唱歌的音色其實是不一樣的。你反而要讓自己的聲音不要那麼外放，讓它顯得溫柔一點。我舉一個最小的例子，就是你係媽媽，你乜係爸爸。其實這一句，其實你可以輕一點點。 你係媽媽，你也係爸爸，最愛看到你靚靚个笑容。 不需要那麼的重。OK，剛剛是太重了，這樣OK，好，恁仔細。 好， 哎，我覺得很棒呢。 哇，你後面的更棒。 哎，你看， 就哭成這樣子。 真的。 哎，有哭的就代表已經是當媽媽的了。 哦，那所以昶均也沒哭，對不對？那個佩雲應該也不會哭了。 沒有，佩雲不會哭啦，她只擔心會不會飽而已。媽媽不，開玩笑哈，開玩笑，開玩笑，對，開玩笑。沒，一直沉重不是辦法哈，一個節目要有一種平衡一點。 好嘞，好。看分數。 欸，林生个分數。 什麼先生？ 加油，做得了哈。勇敢的女兒，堅強的媽媽，好不好？ 好。 謝謝。 回家孝順媽媽，好不好？好不好？愛聽媽媽的話哈。好，來，接下來。 潘一涵帶來《明燈》。 好，來聽看啦。 常常對未來會充滿著不確定感，在生活上也不太有自信。但是我相信每個人都有治癒的能力。今天選了這個曲風，樂觀又正面，就好像我對待生活的態度一樣。希望未來我可以成為一個樂觀又堅定的人。一儕人企在無天頂，哦，你著仰般活啦？大馬這个汗水，無停个跌落，心頭還係無希望。一儕人在該風霜个水路項，又好看前方。生命个指望，都全係一儕人好。歸屋下个明燈，哦咿呀呼咿哦咿呀，哦咿呀呼咿哦咿呀嘿，嗚巴巴嘞滴，嗚巴巴嘞滴，呼咿呼咿哦咿呀哦嗨呀，嗚咿哦咿吼。呼咿哦咿呀，哦咿呀，呼咿哦咿呀嘿，嗚巴巴嘞滴，嗚巴巴嘞滴，呼咿呼咿哦咿呀哦嗨呀。無人知，無人知，生命个指望。無人知，無人知，歸屋下个明燈。無人知，無人知，生命个指望。無人知，無人知，歸屋下个明燈。哦咿呀呼咿哦咿呀，哦咿呀呼咿哦咿呀嘿，嗚巴巴嘞滴，嗚巴巴嘞滴，呼咿呼咿哦咿呀哦嗨呀，哦咿呀呼哦咿呀，哦咿呀呼哦咿呀嘿，嗚巴巴嘞滴，嗚巴巴嘞滴，呼咿呼咿哦咿呀哦嗨呀。哇哦，嘿嘿。哎喲， 今天扮演起巫師了。 巫師，為什麼我有沒有講我巫師？ 哇。沒有，今天戴比較改良式的情人帶跟頭飾。 啊，這是什麼？情人？ 情人帶，就阿美族裡面會有的一個。 專門裝什麼？情人的？沒沒沒沒有，可能檳榔啊，或是現在早期其實是工作帶啦，他們可能會放一些刀子或什麼，後來之後是出現在豐年祭，可能有那個情人之夜的時候，就是你有喜歡的人，對，就是帶在男生身上，然後你喜歡的人就可以把那個檳榔放在他的包包裡。 不是鑽戒哦。 不是不是，對啊，如果你的包包越大，就表示很多人喜歡。 檳榔就是原住民朋友的鑽戒。 哦，鑽石，對對對，diamond，OK。 檳榔交出來哈，對，有嗎？裡面有嗎？ 啊，沒有啊，現在沒有啦。 沒有啊。 欸，有一支筆耶，奇怪。 有一支筆是要幹嘛？寫結婚證書。 工作帶，工作帶。 裡面也是，他的唱法有一點。 對，你今天唱法真音轉假音，真假音互換。 哇，我太緊張，沒有唱好。 不知道這首老師聽起來感覺怎麼樣？ 有哈嗎，先生？ 啊，其實怡涵哦，歸隻的形象在鏡頭上面，還有他整體的表現哈，其實很有自信的。 是。 但是很可惜一點，就講哈，他今天有點太緊張哈，要頻率拉忒高，他的key太低，但是他頻率拉太高，他只有在喉腔、在鼻腔這個部分，他又沒有到額頭。因為你聲音很清新、很細緻，在高頻其實不錯的，是，而且你發音還算很標準，形象你搭配，尤其你剛剛那個動作是很不錯的。那你把它再改變一個，不要讓它原曲這種風格，你把它再放輕一點，哦，然後編曲再輕一點，莫恁衝，然後去多做這個動作，然後左右，因為你那個肢體語言律動其實很不錯，然後把高頻再放高一點，然後放輕一點，莫恁衝，那你律動又出來哈，我跟你講，這種分數其實會很高的，很高的。配合你的形象，哦。 一凡老師。 其實明德這首歌个吼，這個有一個較麻煩个點，就係講，你唱這種歌曲啊，佢毋係天天雙調線去行个客家歌詞，吼，佢melody係恁樣行个，就講佢先曲出來，音樂性會較強。啊，故所講，這個咬字一定愛注意到，吼，比如講像該個大嫲粒个汗水，因為𠊎聽到个感覺係講，你唱到大嫲粒个汗水該種感覺，你會較聽毋識，你在唱麼个？ 大嫲粒个汗水，無停个跌落。 啊，毋過𠊎知道講，你較厲害个所在就係講，像你个裝飾音个該種个表現，吼，你个轉音，你該種个強度啊，吼，啊，像台面上啊，恁多台灣一多唱客家歌个該个細妹來講个話，𠊎想你可能係該種个強度你前幾名个，這部分還係說你當厲害个，哦，這係𠊎對你个看法。哎，加油！ 對對對對，哦哦， 謝謝老師。 對啊，這個我跟比起來，你現在真的當厲害啦，哎呀。 真的。 這老師講，哎， 你咬字， 希望我應該來講，應該行啊，做得行啊好。 你的潛力啦。 係呢，係呢，好不好？好，來看一下佢个分數。 潘一涵的分數。 一樣長啊。啊？ 我覺得這還蠻特別的啊。 對啊。 拜拜拜。 來來來。對啊，有很長啊， 再回去多練習。 好，不好意思哈，這個生殺權全部交給老師了哈。哎，這要多加油囉， 好，謝謝， 加油加油哈，多休息。來，接下來， 佩雲帶來快樂係簡單个事。 啊，來，聽个啦。 快樂係簡單个事。 哎，佩雲，那個，還是要講哦，今天真的是我覺得， 恁仔細。 快樂啦，就係快樂个地方無唱好啦，可能聽到吼，含錢食飽个咩？無啦，無快樂啊。 這個太太是豬啊，係無？ 哦，是豬欸，哦。 無啦，無食豬啦。 陳太太啊， 陳太太啊，陳太太的啊， 看這種个有麼个好食醋？ 無啦。這首歌仔係佢創作个，佢知𠊎異好唱歌，故所寫這首歌仔特別送分𠊎。今晡日𠊎愛摎這份快樂分享分大家。你問𠊎窮窮个問題，𠊎毋知愛仰般回答。美美个眼，淺淺个笑，就係𠊎个回答。天空个顏色總係紅，自信也係美麗的power。快樂係簡單个事，I wanna make my dream come true。你問𠊎窮窮个問題，𠊎毋知愛仰般回答。美美个眼，淺淺个笑，就係𠊎个回答。天空个顏色總係灰灰个，像𠊎个心情。一息息快樂，加一息息無奈，𠊎就做得唱歌。快樂係簡單个事，只愛放開你个心情。快樂係簡單个事，相信𠊎有夢最強。快樂係簡單个事，自信也係美麗的power。快樂係簡單个事，I wanna make my dream come true。 送大家。 主持人好。你好。 你好，這首歌欸。 佩雲。 阿古聰創作个。 哎喲，阿 古聰嘛音樂人呢。 哎呀。 對啊，因為佢想就看電視，然後看𠊎一路紅个那個 一路紅个那個是什麼？ 表現，在電視紅个表現，然後就寫出這首歌个。 很厲害。恁樣古聰本身也係做音樂个人，係嗎？ 毋係，佢想愛嘗試看呢。 那怎麼做？ 啊，看電視，哎，就有辦法嘗試，哎，就有辦法寫出一條歌欸。 對。 恁厲害。 然後這首歌𠊎有去那個創作大賽，然後有入圍。 入圍，還有得到麼个優良， 沒有，就只有入圍。 哦，入圍就 很厲害欸，一首歌備受肯定呢。 對，好聽啊，好聽啊，我講古聰有天分呢。真的。 也針對他的， 對呀。 就這首歌嘛，還屬於是佢个歌欸。然後主唱人也是你自己，對不對？ 對。 哎喲，厲害， 不錯，繼續往這個目標走。 對啊，對，也叫你古聰多寫一些歌啊，真的好聽啊。 好。 哎呀，好嘛。哎，哪位先生來？ 阿公。 阿公，阿公，阿公，對。 佩雲，那個，還是要講哦，今天真的是我覺得你唱到盡好，我很少感覺到說，啊，他真的很內部唱出來。因為盡奇怪的是，每位演唱的表演的時候，都是情感超過佢唱个表現。所以大家要回過頭來看看，那你今天他的表演，實在講，就是整體來講，我是覺得你已經抓到一個感覺，怕是你自己去改給自己人寫的歌啦，吼，所以盡自然就一直在講話。不過，有點可惜，因為你的無奈，幾位老師都覺得，哦，唱得真的很好，無奈這個部分。不過吼，快樂這種東西是一個很快樂的事情，可是對你來講，這首歌的主題是在這個地方啊，快樂這個，哦，像盡簡單的事情，這種東西你沒有把它表達出來，它整體就在等那一句，所以寫得那麼好的歌，可是你把那個主體丟掉了，然後心情的心有一個閉口的音，你也沒有把它唱出來哈。 快樂係簡單个事，只愛放開你个心情。 所以對這點，還是感覺講，將來你一定有很多盡好个機會，做得去好好表現，還有好幾場嘛，對不對？哈，啊，對𠊎來講，還是感覺講，已經抓到訣竅了，要強迫你，要加油，因為你一定要把這個地方表現出來，你會讓別人就要在這個上面，因為目前來講，可能我看過到你為止，前面四位真的都還不夠鎮靜，嘿，今晡日，哦，我們佩儀示範得很好，嘿， 好， 加油， 謝謝，好。謝謝，恁仔細。 快樂啦，就是快樂个地方無唱好啦。 仰般講？ 係啦， 係啊。 可能頭到吼，還毋曾食飽个咩？無啦，無快樂啊。 又來了，又來了。來來來，看分數。 好，吳姵筠个分數。要加油哦，好，好不好？OK， 好。這首歌真的當適合， 很適合， 好好聽哦， 很天真， 好好聽，真的好棒。再叫你姑丈多多 多寫一些。 謝謝。 好，什麼呢？ 好，來，接下來。 來，坐，愛帶來真正个自由。嘿。 這擺𠊎唱𠊎个歌，𠊎愛唱分大家聽个係𠊎人生第一擺寫个創作歌曲，乜係人生第一擺个客家創作歌曲哦。這首歌曲係真正个自由，係𠊎特別請到金曲獎的樂團，戲班子樂團摎𠊎𢯭手，來好好的重新詮釋這個帶給我特別多意義的作品。那也希望大家可以找到屬於自己可以發揮的能量，在這首作品裡面。花冠个葉仔揚起來，𠊎聽著恁多恁多个音樂，真正个自由啊，自由，自由，自由啊！真正个自由啊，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 自由，自由，自由，係這个時節。承蒙大家。 哇哦！哎，雨喬你好，啊，各位老師好。今天我們真的是，哎呀，節目客家電視台，是，但是已經是邀請到國際級的一個團體來到我們節目。這個團一定有一個leader嘛，對不對？ 對。老師自我介紹一下，然後也順便幫我們介紹一下團員們，好嗎？ 兩位主持人好，評審老師好。那我們是戲班子樂團，那很高興今天可以幫賴宇喬選手，那來這邊替他盡點力這樣子。那我們目前是做西非的融合創作，但我們也是，我們專輯是唱國台語。 哦，對，國台語。 對對對對，那就是 國語也唱， 台語也唱。那我們是來自於雲嘉南地區的一個蠻在地的團。那我們現在， 哦，就是濁水溪以南的。 對對對對對。哦，哎呀，對。 濁水溪以北還沒跨過嗎？ 今天跨了， 對對，為了賴宇喬跨過，跨過，對對對對。對啊，那我們就是一直在，因為宇喬跟我們是算同門師妹啊。對，我們的專輯同一個唱片公司。 你可以大師兄。 對。 哇，你們公司真的好棒哦，都是這種。 對啊，三十而立，三十而立。 三十而立。 三十而立，OK。對對對。 那老師介紹一下，這個叫什麼？ 我們做的是西非的音樂風格。對，那我手上這一支是軍杯鼓，那就是一般大家常講的非洲鼓。 哦，就是它長得像軍杯。 Solo一下。 哦，solo一下。對對對對，這樣，好好，對。 大概是會有這種跑出來，對不對？你打它就會跑出來，對，很好玩的，你再打一次。 趕快，趕快問號。哦，這個是，哦，軍杯鼓，所以因為它長得像軍， 它像一隻，對，就是我們拜拜那個金杯。嘿，那其實它其實有一點像是在非洲算是它會說話，它會跟著像主持人講的這樣舞蹈出來，它會跟著它一起做一些solo。對，這樣這樣。那這一支是算是leader。那可是因為我們這一支鼓的音很高，那需要有一些節奏的重量。那這一組呢叫做墩墩鼓，因為它打起來是墩墩墩的聲音。 哦，來，來，solo一下，solo一下。 繼續。 這沒感覺，這沒感覺。 沒感覺，沒感覺，不夠，不夠， 是。這一下下而已，這一下下而已。 不夠高的，對。對。這個跟那個這種比較西洋樂器的空感有沒有？ 它其實算是爵士套鼓，但是非洲沒有所謂的爵士套鼓，他們會把這種類牛皮綁的鼓調成不同音階，然後做層次。它有點像是bass的效果。增加節奏的重量。然後這一支是算， 對對對對， 他們當地算是民謠。 這個我喜歡，這個是嬌來啊。 嬌來啊是什麼？ 就是怎麼講？ 葫蘆啊。 哦，你說那個老來子那個， 吃的那個，對對對。 那非洲他們很多葫蘆是用來盛，當容器的，那不像我們台灣，因為我們台灣都是那個葫蘆會束腰身，所以會變成是八字形。那他們都是一整塊大葫蘆，那做共鳴箱。 這個聲音出來。 這一支是恩歌尼，它叫恩歌尼，它是算是說唱，他們當地說唱的一些街頭的，像民謠吉他，像民謠吉他這樣。 對，我剛剛看他坐著都沒在動欸，你剛剛有在彈嗎？ 有啦。 哎喲，好好聽哦。 原來是這個聲音。 對，它非常的民謠， 好好聽哦。 它音色很潤。對， 很舒服欸。 然後我們現在目前的這樣的音樂形態，就是比較，我希望把非洲的音樂風格，加上他們，其實他們非洲有很漂亮的音樂跟文化，那只是我覺得說我們在台灣演奏，你一直唱非洲歌，大家是沒有共鳴的。我們把非洲一樣相似的文化連結，那我們用在地的創作去詮釋它。對對對對對。 下次有沒有機會？ 有，不用你。 是國台語的，針對我們兩個人的。 是哈。 對對對。 真的是針對我們兩個，他都會帶那種針對我們兩個人的。 你們公司比較不太可能。 大牛哥的那個台語我已經笑熊很久了。 真的嗎？ 我們私下喬一喬。 哎，不是，現在就來了，好了。哎呀，對，真的有機會，如果跟這種國際級的這種團體合作，那真的可以，哇，讓我又有不一樣的感覺。 是是 是是是。啊，今天也很謝謝你們了。 不會不會，謝謝謝謝宇喬邀請我們。 對對對，那介紹完了以後哈，還是要面對現實哈，對，因為他剛剛這個表現的部分，老師們哦，也還是要有一些這個建議的哈。來來來， 這位老師。 可能宇喬，我也必須要先肯定你，因為你有金曲獎的光環在身上，我們很肯定你每一次的演出都希望讓大家聽到原來得獎的價值在這裡，因為同樣一首歌，跟不同的樂器，跟不同人合作，它還是這麼的好聽，有不同的精神。但是我覺得今天你可能一方面興奮，一方面也緊張，然後跟新的樂器跟樂團人合作，所以在唱功上面，你好像沒有之前那麼的讓我驚豔。第一，第二就是我又發現你那個喉音又跑出來了，所以其實是很干擾的。那我覺得你必須要注意的是，雖然說這麼漂亮、這麼華麗的演出，有這麼有實力的演出，但是我們還是回到，如果真的比賽的話，我覺得你還是要在你的唱功上面再多斟酌。就戲班子來說，你覺得要給戲班子什麼樣的合作刺激，正做得表現出你這首歌曲真正个自由係，你懂𠊎意思，好嗎？所以我希望在唱功上面，不管之後要跟誰合作，我都希望你再斟酌一下，好，不要因為興奮而覺得我們要把重心放到別人這邊了，然後你就忘記自己唱歌。但是我今天還是給你們很高的分數，承蒙大家。 哇， 承蒙先生，謝謝，謝謝。聽起來是好消息哈。 對對對，來，我們看一下分數，好好好， 來看一下，分數， 看你們有沒有幫到他哈。哦， 95分啊！ 這位老師還給到25，那個葉嘉秋老師就比較沒有音樂文化。 不是， 沒有沒有沒有， 對不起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 ， 是在講哦，我必須要站在一個音樂製作人的角度來看哦，玉喬，𠊎今晡日對你來講，我覺得我有寄望你更多的東西，因為這些樂器其實應該對我來說，我覺得它是在一個頻率、一個力度裡面一個範圍，給你一個框框。那麼這個螢幕在那裡的時候，做一個歌手，那你就要告訴人家說，我是金曲獎歌手，我就有辦法在這個框框裡面唱出我的金曲的東西。那這是我對你的要求，所以我今天給你的分數不高的原因，並不是指說你不好，而是說你還沒有真正到達那種丟到哪裡，那首歌就是另外一個面目的感覺。我還感覺說你還可以做得更多，所以努力的空間還有。我的意思是這樣，好嗎？ 是是是，好，謝謝謝謝，那也謝謝 感謝感謝大家，分𠊎這個機會。 節目當中。這禮拜，哦，也共樣哈，六強个， 積分賽。 今晡日對唱了。 今晡日第三禮拜咧，對唱咧。 對唱， 哦，這個對唱啊，吼，其實大家都非常的喜愛，哦，因為有默契在啦，吼。 啊，所以大家又請到佢个好朋友來恁樣節目啊， 對，一方面助膽， 啊，助膽啊， 天數，天數 啦，啊，比到這下也差咩。 哦，有自信的啦，吼。 應該有啦，應該有。來來來，遽遽介紹你評審先生來。 張永平先生、李秋霞先生、謝啟傑先生、羅英先生。 就係恁樣對唱嘛，對唱愛注重个麼个部分啊？哦，哎呀，對。 參考組。 這禮拜主題係安到零缺點个對唱。 你確定？零缺點呢？ 零缺點。 敢有辦法？ 希望啊。故所佢个主題个名啊，安到恁呢，零缺點。 零缺點。 希望零缺點。 參賽人邀請佢自家个好朋友歌手吼，啊講來參賽對唱。但是對於𠊎兜評審个看法吼，主要看佢兩儕唱到有和諧無， 和合。 啊有合上無？ 哦，合上， 係啦，係恁呢，也係一個大家打分數重要个條件。啊，不過，這個好朋友个唱無好，唱毋好，𠊎就毋會來佢打分數。 哦，啊會扣參賽者分數無？ 毋會扣佢分數，但是 會影響， 還會影響， 會影響到參賽者。 故所𠊎剛剛講咩，有和諧無啊？ 哦， 真的真的， 嘿，係，大家就加油。 好，好，恁仔細，恁仔細。好，來來，這個有請第一組。 第一組，吳秋蘭摎陳建騏愛帶來18摸。 來，大家來。 大家好，𠊎今日請到个竹東逐擺比賽成績當好个陳建騏先生。雖然𠊎今日係第一擺合作，𠊎相信今日有當好个成績，加油！題咧，出問題咧，出事情咧，出事情咧，哈哈哈。 你愛攬起來，哎喲呀，嘚呀，攬起來。 無無無，在練習个時節有，有啊。吼，毋過在錄音時節佢毋敢。吼，太太有來。 承蒙你，這擺分𠊎機會來。 佢係𠊎小弟啦，小弟弟啦，係啦，我唱小弟啦。 你仰會講，仰麼个練習个時節，仰會佢硬看仰般啊？厥太太係豬啊，係無？ 哦，係豬个，係無？ 無啦，毋係豬啦，啊？毋係豬啦，佢講用目頭啊，看對方啦，愛下擺看頭前啦。哦，毋係豬啦。 佢講演唱个時節硬看，你就唱个啦，係無？ 對啊，𠊎欲練，𠊎欲。 哦， 那你有被他電到嗎，菊蘭姐？你有被電到？ 不會啦，小弟，小弟啦。 哎喲，陳太太啊，陳太太啊， 陳太太啊， 陳太太你啊，看這種个有麼个好食醋咯？ 喂，沒有啦，沒有啦，你係舞台要看前面啦。 人頭88歲時節嘛，係一蕊花好無？嘿，今年58歲。 哎，仰會聽，毋係，仰會該呢，尋佢共下合作。 你好緊張哦。 因為建基恁久外背个表現嘛盡好，佢舞台經驗乜當多啊。𠊎又識無當多，𠊎又識佢啊，當識佢啊。 哦，拄好識到。 係啦，係啦，係啦，係啦。 哦，恁呢恁拄好个啊。 哎，真的，他表現非常出色，很優異，真的。 係啊，係啊，所以來參加恁呢節目朋友啊，吼，一定愛準備愛多熟識人。因為到時該時對唱時，哎喲，哇，突然間愛尋無人就壞忒了，對吧？哎呀，今晡日尋到恁好个這個對手來，就合唱，哇，增加當多个精彩度。 精彩度，哈。 來來來來，聽一下先生个講評來。 先講佢兩儕人唱這个歌仔，基本上來講，係唱到有火卡啦，吼，該兩儕係，係，對於兩儕人个該恁呢合作來講，基本上也係通過關个。但是針對唱者，有兩隻東西𠊎愛問个啦，吼。一個佢係吼，該隻阿姊个姊字吼，佢毋係唱姊哦。另外一個，多謝个謝，佢毋係唱，佢毋係唱謝。佢个歌詞原來係，春啊一啊愁，摸啊一啊著。嘿，著，就是摸到的到，摸著的著。 哦，著，哦， 哎，摸一手，手，手，著，他們是有押韻的。 哦。 你要反過來，暑假，佢沒有押韻啊。 哦，但是應該啊，就後來後生人啊，就聽到个，就看到个歌詞，就知道講，哦，春樹啊，希望到阿姐恁呢啊。 你無到阿姐，這隻姐字吼，佢毋係阿姊个意思呢。 哦，所以，但是𠊎就會看到一直流傳下，就後來个這一兩十年个歌詞。 有兜人寫過个歌詞，但是這歌詞當中有兜問題，可比講，佢啊吼，佢啊寫，車个人來誇，原來毋係恁呢，這個是伴唱，車啊都攏東哐。佢恁呢唱，佢會唱到當艱苦。 哦。 車都攏東哐，這個是這個東西。哦，這東西佢，當然佢恁呢變都並毋會去講佢唱毋著，毋係佢唱毋著。可比講，哪有，哈哈，哎喲，係恁呢。哎，該毋係哪有，哪有，恁就攬 到。但是，哈哈。 但是呀，吼，這無到這兜位啦，也係今日加油呀，然後大自家講下呢啲。但是對佢个分數來講，毋會有講个，只不過𠊎替人家講就講，你个哪有个部分吼，摎該這个恁呢，多少个音準吼，無麼个意見恁呢，你唱到盡歡喜个時節，人有較高兜位，係， 好，好，係無？係無？ 係無？好，好，好，謝謝。恁呢來看一下兩位个分數啦，吼。 嘿，曲蘭个分數。 厲害。 做得。 哎，請坐。先生。也當好朋友了，應該同加分到恁呢，係啊。加油哦，哈，還3禮拜哈，謝謝，多謝你啊，謝謝，謝謝，謝謝。好了，這邊當中坐哈。好，來，接下來一對呢。 哎，一對啊，母女檔的林采莉摎吳金鳳，愛帶來半山岩。 來來來，聽下啦哈。因為這首歌吼，該逐段歌詞全差毋多，所以練習个時間當會忘詞。 謝先生，有無唱好勢係無？ 該講佢通常要就跳麼个？ 跳做體操用。 做體操，哦，𠊎知都毋明，𠊎知感覺做復健。今晡日𠊎又請到𠊎个乾媽吳錦鳳，摎𠊎共下帶來這首《半山腰》。因為𫣆兩儕都係原住民个關係，故所特別擇這首歌仔。希望今晡日有乾媽个加持，又做得拿到當好个成績。大家摎𠊎加油哦！ 欸，若歌仔來，若歌仔來。 心頭亂紛紛。好了，我剛剛在下面就唱了，好熟悉的旋律啊！ 哎喲，這個原住民的朋友，該天生該個之間的律動感哦，該唱起來，唱這種旋律的歌，該感覺。所以彩麗嘛係嘛，嘛係，也是原住民的朋友。 對啊，對啊，對啊， 對啊，我們都是，欸，泰雅族。 你有沒有想到用這種方式表演？ 因為𠊎想講，𠊎兜都係原住民，係啊，該個時有問𠊎个先生，請乾媽做得唱麼个歌仔，該先生就講，半山腰啊，該前面𠊎就摎你加這原住民的歌仔，加入去恁樣唱，對。 所以乾媽今晡日 有創意哦。 乾媽就扮演你的男伴。啊，乾媽怎麼，恁久無看到，變得比較秀氣了？ 秀氣？ 哦，恁壞勢講話。 胖5公斤呢。 恁壞勢講話欸。 豬肉係忒多欸。 對啊，講話真嚴，肥甲5公斤。 哎喲。 肥5公斤哦。 肥5公斤哦，哎呀，你恁會活啊，恁呢，嘿啊。 賣豬肉咩？ 賣豬肉个啊。 賣豬肉。 哦。 吃豬肉。 好啦，今日兩位啊，條歌啊，新个創意个表現吼，也好，來，聽一下先生个講。 秋霞先生。 這首歌曲《半山腰》本身就係南部个時代調之一，毋過你啊，今日恁改編，當也有，異有特色，盡輕鬆吼，又有歌又有舞吼。啊，也有，試著有兩部唱法吼，自從吂識起北風吼，一儕唱高音，一儕唱低音。係正經一儕唱高音，一儕低音，也講這儕音走忒毋著啊。分你隻建議啦吼，就係該高音个所在時節，因為咧有一下係有衝高去个時，你還柔軟度，愛加落去，毋好硬繃，硬繃聽起來就會強強就會不適个樣仔吼。愛注意吼，所以柔軟度再加強。𠊎相信這首歌曲，你下回還能夠來詮釋會更加个好。毋過今晡日兩儕表現吼，來恁呢講一合作啦吼，也就做得吼。加油！ 好，恁仔細，恁仔細，看一下乾媽有辦法去加分啊，對嘛？好，來。 啊，林采莉个分數。90分。 啊，拖轉去，拖轉去。 金很啊。 金很啊。 你還係毋肯哦？ 還是不肯。 還是不肯啊？ 哎。 千方百計要拐他。 拐不到。 好像廖瓊玉要拐他做媳婦。 我跟你講，叫你兒子用強的。 不行。 那乾脆唱剛剛的18摸比較快。 係啊，係啊，做毋得了。 亂來，亂七八糟。 大哥，恁仔細啊。 謝謝，謝謝。 謝謝，謝謝。好，來，續下來。 鄧秀英摎李文芬帶來《開金山》。 來，聽个啦。 嘿嘿，今晡日正經當厲害囉！𠊎請到鬧熱打擂台年度个總冠軍阿芬哥摎𠊎加持哦。𠊎兩儕表演，做得講默契十足，當好看哦！大家共下來看。 來呀來打開， 你來金山， 金山个內面還有秀風光。 所有金山千福層層亮啊， 發財妹身上層層亮啊喲。 哎喲，妹子是勤勞才好福啊喲，哎喲。 來呀來打開， 亮啊亮金山， 金山个內面還有秀艳陽。 秀出艷陽，身流人對喲。 那財妹手中是情郎哎喲。 哎喲，妹子是情郎在心中哎喲，哎喲。 來呀來打開， 三啊三金山， 金山个內面還有秀麒麟。 秀出麒麟花色樣樣新啊， 那財妹手上是情人哎喲。 哎喲，妹子是情郎掛在心哎喲，哎喲。 來呀來打開， 是啊是金山， 金山个內面還有秀牡丹。 牡丹花蕊紅呀紅連連啊， 好比妹子你一般靚哎喲。哎喲，哎喲，哦。 兩位主持人好。 Ending動作很好看哦。 好聽又好看哦。 對，對，對，對。 就像一個節目樣仔哈。 哦，兩個練這條歌練幾久啊？ 因為這首歌吼，該搭段歌詞全差毋多，所以練習个時節當會忘詞，毋係佢忘詞就𠊎忘詞。 嘿。不然就兩個人一起忘詞。 啊，你行這動作毋好恁大，會影響到。 嘿，嘿，嘿，所以𠊎希望佢動作毋好恁大，驚佢 忘詞。對啊， 忘詞。毋好恁大。該下唱个時節有人忘詞無？ 𠊎毋知哦，像， 係像有三八無？ 哎喲，你講起來。 頭都有不小心三八起來吼。 哎呀呀，哦，開金山啊，開金山，你這個山啊。 自家做个。 仰都頭擺開金山吼。 毋係啦，因為因應這首歌啊，一支山、兩支山、三支山、五支山啊。打開个五支山啊。 哦，五支山。 對，對，代表啦，對啊。 很漂亮啊，天生一對。 哎喲，恁厲害呢，所以還要多才多藝。全部多才多藝，真的。好嘞，來聽一下先生个講評來。 好，請佢个先生。 好，今晡日个參賽者鄧秀英小姐摎李文芬先生吼，當然唱啊，這個默契也相當好啦吼。但是今晡日就較辛苦个麼个，這歌詞。因為佢當，這個歌詞个內容當接近，嘿，成雙成對，成對成雙，一下無唱好勢，好，也就愛講恁呢鄧秀英小姐了。 有無唱好勢係無？ 有一滴仔哦。好，佢唱出第二段个時節，秀出鴛鴦，成雙又成對啊。嘿，這兜仔吼，可能就踢脫到。至於第二段个時節呢，你今晡日唱這個秀出這個麒麟个時節，今晡日若狀況無盡好哦，有感覺到這個耳機个底肚聽到吼，若聲有多少个吼，辣辣个聲哦，冷到啊，哈，吼，這自家身體就愛注意，越到尾吼，自家就愛越注意啊，吼，加油，加油，加油，嘿。 真个又冷到啊，又該個假會啊，這線一條，恁呢歌詞恁呢按，恁呢唱來唱去，自家搣自家， 一下又成雙，一下又成對。 哎呀，一下又愛做山呢。 對對對， 係無？ 歌詞差毋多，差毋多。 這下分數莫怪麼人哦，怪自家哦，好無？好，來來來來，看一下分數啊。 可以影響幾多啦。鄧秀英个分數。 啊，還好啦。𠊎老都會說，該個錯毋錯，88 加油啦，好不好？加油加油。 要不然3禮拜當拚啊咧，好無？好，恁仔細啊，多謝你个天數啊，恁仔細，恁仔細，好。謝謝謝謝哈，專業當好。好，來，接下來呢？ 來，青年人羅碧珍帶來鬧五更。 好，來，聽啦。 各位鄉親朋友，大家好！今晡日係來對唱个比賽，𠊎尋到𠊎个老搭檔，哦，這羅碧珍小姐，佢係全桃園最好最好个帶童唱个先生，佢不但係歌星，也係星團全部全部个number one个。今晡日請到佢來，讓𠊎加分當多，加油加油加油！是哪喲？ 傷啊傷了心， 啊，開啊開了心。 情深在 鸳鸯枕， 鸳鸯枕上， 小妹好調情啊， 鬧到來你講你喲。 娘啊娘欸， 你講你 相思悶哦， 什麼東西就是難喲？ 什麼東西就是難喲？ 有聽到， 有聽到麼个？ 聽到个寒窗就是難喲。 寒窗娘啊娘伴叫啊叫分𠊎聽。 吱呀吱呀吱吱就是難喲。 是呀是呀是是就是難喲。 吱吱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 就是難喲。 是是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 就是難喲。 叫等來奴家傷了心哦。 叫等來阿公就開啊開了心。 緊叫緊傷心是難喲。 緊叫緊開心是難喲。 傷啊傷了心， 啊，開啊開了心。 情深在 鸳鸯枕， 鸳鸯枕上， 小妹好調情啊， 鬧到來傷喲。 哎，兩位好， 兩位主持人好。 哎，兩位主持人好。 我你們別搶搶。 哦，鬧毋講哦，鬧个你還得搶搶咧哈，也真鬧哦吼。 哦，鬧到天光。鬧到天光。嘛都跌搶搶咧。 做麼个東西啊？ 鬧到天光，體力敢有恁好？ 有哦。 有，像18歲哦。有啊。呀，就像18歲。 像18歲定定啊。 啊，沒有，有恁老。 這年紀哦，對啦。 春長嘴啊。 哎呀，屙尿屙到天光啊。 啊，你這種人係無生趣哦。 哎呀呀呀。 老人講講出來。 哎。 啊，看頭到天唱歌个時節，佢个動作吼，真生趣呢。 哎喲，係嘛？ 我動作係嘛？ 這個動作較難。 你剛剛講佢動作呢，就跳麼个？跳 做體操用。 做體操，哦，𠊎知道毋明，𠊎知道感覺做復健。 哦，原來。 還有後手後腳嘛，復健啊。 對啊，但是你就跳得當好， 哎，很柔軟呢。 本身有舞蹈底子，係嘛？ 有啊，以前 帶動唱的老師。 哦，難怪。 以前吼，有去學个民俗舞蹈，花了500塊，然後表演一場，然後就放在那邊，我為了物盡其用，所以就拿來這邊來 表演。 來表演。 所以今天也一樣是500塊。 哎，賺回來了。 哎，前幾站也能兩儕來鬧過，係無？ 舊年。 該係送警察。 舊年。 哦，送警察，上擺，哦，上擺毋免鬧个哦，吼。 所以 愛做魔王啊。 哦，毋做魔王个時節。 係啊，係啊，兩儕做魔王。 所以上擺个成績就當好，就著啊。 係啊。 哦，所以這擺再過有獎。 當然啦，你係講啊，係冠軍天團了。 哎呀， 記得了哈。 厲害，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 真的。 可能係今晡日有達到一個目標，零缺點。 呀，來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 ，好。 羅英老師。 好。 好，今晡日慶燕大哥還過碧珍大姐吼，唱這个鬧五更，講實在畫面也好看，吼，唱出來个歌曲也非常个搭配。就係講，唱功當中，𠊎感覺今晡日，可能係碧珍大姐會較緊張兜吼，所以呢，聲聽起來較輕，吼，無放當輕鬆个感覺。毋過慶燕大哥就係唱起來當輕鬆吼，所以你个這个輕鬆个聲音，吼，搭配𠊎俚細妹个輕鬆个這个肢體動作，所以非常好看个一組，吼。毋過係，唱个部分無問題，就係講，青年大哥係講，在這个肢體動作个表現當中，𠊎感覺真經還再過較自然兜仔吼。係，承蒙。 承蒙先生。 好，恁仔細，恁仔細，好，來看一下分數哈。 好，來，青年个分數。 謝謝承蒙先生。 冠軍天團。 他沒有滿意哦，他沒有滿意哦。 啊，96分還無滿意啊？ 沒有，沒有，沒有。 更多一多波。 全部要25，他才有滿意。 你還頂愛心哦。 哦，𠊎看人家面色，𠊎就知。 鳳蓮，鳳蓮哈。 像琉球啦，恁樣就當強的， 恁樣做得的啦，不然你叫其他人怎麼活下去？ 是啊，對無？哎呀，其他人搞不好下個禮拜就不來了。 喂， 啊，沒有，沒有。 但是一定會有一個。 莫，拜託哦，莫來哦。 再來，再來， 拜託，再來，拜託。 好，好，好，好。 哎呀，好，來，來，來。 先恭喜啊，哈，恭喜， 恭喜。謝謝，天數哈。 哎，謝謝，送入洞房。 接下來。 范清海摎鍾海英帶來家家慶團圓。 來，聽下來。 打扮靚靚，老妹來學家郎咧。 黃飛鴻的妹妹叫什麼名字？叫。 係，這擺个對象呢，係請到這年度冠軍个鍾涵予小姐來摎𠊎對唱。雖然𠊎兩儕有對唱過幾擺，但是這擺𠊎係恁仔當煞猛个來練習，希望有較好个成績。 過新年哦！正月十四年，來到祖門前。拜拜來燒火，哥哥來設宴，手裡拿了幾個錢囉，哎喲，叫聲我的妹，嘿，叫聲我的哥，嘿，送你幾個壓歲錢囉，哎喲，咿呀咿的喲，咿呀咿的喲，送你幾個壓歲錢，壓歲錢。五月節囉！五月是端陽，處處鬧上街。妹妹爬梁山，哥哥在裝燈，一爬爬到西湖邊囉，哎喲，咿呀咿的喲。叫聲我的哥，嘿，兩人相好到百年囉，哎喲，咿呀咿的喲，就比較現代了哈。 你看現代嗎？ 比較是中古的啊。 這個算現代嗎？ 那民國，民初幾年，民初。對對對對，係啊。 哦，那個 有一種原民台耶， 原民啊。 有客家電視台耶，哦，有第一劇場戲說台灣呢。 哦，戲說台灣，那戲說台灣呀，來幾年呀，對。 係，一種戲。 古裝啦，不是 就古裝系列的嘛，哈。 對呀。 對對對。 戲說台灣像陳秀英這種啊。哦，鄧秀英哈。 陳秀英慢人啊，那個奇怪的陳秀英慢人。你累了嗎？你最近忝忝了哈。 啊，兩位係之前 其中之一認識咧。 係，你這恁厲害，尋到該冠軍歌手來同佢唱，係啊。 一邊奧多拜去尋个。 哎喲，騎奧多拜去。哎呀，去追佢來啊。 好啦，老朋友。 老朋友。 哎，認識哦，一二十年了哈。 哦，有熟識恁久个啊？ 有有 有。 佢上擺講个該山頂高个故事有無？就講起來，係。 哦， 毋係啦。 抽鑰匙圈。 差不多咧。 哦，沒有。好啦，兩位啊，唱一下歌仔來，來，看先生有麼个 唱高中 看法無？吼，來。 基本上，也較早𠊎聽佢唱傳統个歌曲唱到盡好。今晡日佢唱个歌也毋係講毋好，但是可能𠊎毋知麼个理由，佢有兩段个歌詞跳格个。 閃神。 哇。 毋記得，較無恁熟啦，吼，這條歌較無恁熟。過佢這條歌个中有兜个和音个部分吼，因為可能和音个部分也無和到有恁合啦，吼。 恁合。 係啦，係無恁合。故所也做得加油个所在，吼，好嘛？ 謝謝， 加油。 謝謝，謝謝。 好，𠊎等再聽一下秋霞先生个看法。 做恁呢校長家講个，盡好，因為緊張，壓力大。其實兩儕音質當相像啊，吼，都很亮的。毋過盡好今晡日因為已經進入到恁呢恁多強了吼，隻隻都會強手。吼，啊，隻隻強手𠊎常都講比賽个東西嘛，你就平常心嘛，你無需要分自家恁大个壓力啊，分自家大个壓力，結果人家兩段个歌詞就踢脫了，吼。叫聲我的妹，你說咿呀咿的喲，就開始咿呀咿的喲，結果韓語又盡強哦，佢照唱佢个哦。 一爬爬到水湖邊哦，哎喲，咿呀咿的哦， 叫聲我的歌。 所以今晡日陳海雄，𠊎相信你吼，今晡日這個表現，你這個第一個兩段歌詞吼，有讓用到非常非常个大吼。啊，做校長家，恁呢唱對唱歌詞个時節，愛夾縮，那時啊看呢，還俏皮一點，因為這首歌个，叫聲我的妹，嘿，哦，該表情都做出來。啊，對唱就愛，像加油加嘴對唱，都無講互相看一下，看，吼，對唱不管你仰嘛，係毋係情侶啊嘛，你兩雙團兩儕係表示講你今晡日係一對，就恁樣。哦，希望著，加油！ 加個晴天，謝謝，謝謝。看到米啊，看到米啊，食豬的，你就看了。 查西的身份證的配偶欄取消。 哎喲，特別嚴重。 這麼嚴重嗎？ 來來來，看一下分數來。 嘿，范晴海的分數。 哇，打爽，那無彩，搶到恁呢冠軍歌后了，同共下合唱，係吧？ 係啊，係啊。 這個分毋錯。 下一陣有， 係啊。 下一陣有機會啦。 對啊，多謝，多謝。 好，謝謝，謝謝，謝謝。 休息下來啊哈。 謝謝，專業非常好。好，來，接下來。 哎喲，許美蓉摎林傑雄帶來《五更正妹房》。 好嘞，聽啦。 哈哈，又愛對唱囉！𠊎這擺邀請个係上擺摎𠊎合作過个林大哥林傑雄先生，因為上擺个成績無恁理想，希望這擺能夠做得過較好，將最好个一面獻分大自家。鄉親朋友，大自家聽𠊎唱啦！ 一更一點下來正妹房， 妹在房中哭啊。兩位主持人哈。 帥哥醬妹，你們好。 醬妹。 他不是醬妹， 醬妹啊，醬妹啊，林大哥，林大哥， 林老師你好，你好， 你好，你好，你好。 喂，林先生啊，林大哥。 在當老師嘛，對啊， 退休當久咧。 啊，退休了？ 很久咧。 退休呀？ 十幾年了。 啊，真的啊？ 對啊。 所以啊，都無教書啊？16年了。 全無教書？ 無，無。 嘿，就是對，攏畢業。 就是，哦。 合唱。 哦，這，合唱。這本人企到个線啊， 你大概合唱啊，做題目給你猜，我今天再做兩個哦。 哎呀。 一個簡單的，一個比較難一點的。 哎呀，我就是等你這個。 天上的星星有多重？ 天上的 星星有多重？這個比較簡單。 我那是沒辦法稱啊，猜不到。 8克，星巴克。再一題哦，比較難一點哦。什麼雞要跑得最慢？ 什麼雞？ 麼个雞行最慢？ 落水雞。落湯雞。 落雞。 沒，人家說妮可雞啊，妮可基曼。 哦，妮可基曼。這個比較久的，這個。 這個對。 用low的。 沒有，但是你這個值錢來啊。啊，這考𠊎一點，我覺得蠻好玩的，欸，很受用欸，真的嗎？我常常有時候出去外面，欸，然後就講給人家聽，就是欸，黃飛鴻的妹妹叫什麼名字？ 黃飛鴻的妹妹。 一代宗師，黃飛鴻的妹妹叫什麼名字？ 那一定姓黃嘛， 頭擺有講過哦。 對不對？欸，𠊎上擺有講過欸。 恁久的哦。 應該毋記得，因為這個 恁久的，那還記得嗎？ 腦筋急轉彎。哎呀，黃飛鴻的妹妹叫黃飛江，嘿，因為她沒有鳥嘛，對。佢烏白講的啊，佢講，欸，當老師的人，你看啊，哎呀，竟然這樣教學生。 這麼嚴，來，我講一個笑話，我們短短的，短短的。 哎呦呦，好好好好。 有一個很胖又很醜的細阿妹，欸，她嫁給一個高富帥的男性哦，像你恁樣吼，高富帥的男孩子。佢問佢老公啊，講，欸，我這麼醜，我又這麼胖，你怎麼，老公你怎麼娶我呢？老公說，你醜啊，我很安全啊，我很放心啊。你那麼胖，我喜歡福袋的。可是她老公心裡想哦，我這死都不能講哦。要不是那個廟口那個算命先生說啊，我如果不娶你，我活不到30歲。不過這死都不能講。該細妹乜都在想呀，還好廟口那算命先生是我舅舅，不過這死也不能講。 哎呦， 欸，這個好笑，這個好笑。 這個也沒有帶什麼髒字。 對對對，挺好，挺有趣的。 對呀對呀對呀。好，來來來來，請先生來講評啊，來來。 請先生。 好，欸，今晡日，哎呀，許美蓉小姐摎，哎呀，林老師啦，哈，欸，林克雄老師，欸，兩位帶來這個五更浸妹房哈。欸，其實這首歌仔吼，係在2年前𠊎去客委會去錄个歌仔吼，速度，因為佢五更浸妹房係个人講心情當歡喜个，愛去該厥間房。但是你歌仔慢落去，毋像，哎呀，林老師佢前面多少愛哪樣愛搶又無搶，吼，就變成會一息一息个，吼，就會，因為佢這首歌仔人講夾落去，突然間你唱慢落去，唱个人會有兜無習慣啦，吼。但是以這首歌曲來講，今晡日兩儕唱來已符合，吼。好，再加油哈。 好，謝謝。 謝謝。 謝謝。 來，英英老師。𠊎感覺今晡日確實這首歌曲唱个又還慢兜吼，因為恁慢吼，就當像無麼个感覺落去个感覺，所以速度可能還夾兜个吼，聽起來會較發跳。毋過，林先生你本來𠊎試著還較放毋開來唱，𠊎感覺今晡日有進步咧，所以講該幅度做得再過較大兜吼。還今晡日个美蓉大姐係最主要个參賽者，所以講你个部分就係，𠊎感覺今晡日聲音又較輕鬆，所以聽起來呢，你个聲音也好，表情也好，動作也好，在這首歌曲雖然慢，毋過你表達到非常个好，係講係講，再過較好兜，較進步兜吼，就係你个發條个感覺會摎佢唱出來吼。雖然𠊎這會當歹勢，毋過也當歡喜吼，有人愛浸妹房，該種感覺吼，摎該心情唱出來，𠊎相信，你兜係做得再過多練習，這首歌曲應當做得表現到還較好，承蒙。 謝謝。 好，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 恁樣做得看一下分數了哈。好的。 許美蓉个分數。雪恥成功。 哎呀，林老師呀，謝謝，馬上， 謝謝，謝謝，謝謝。 分數好就會握手了。 對，對，對，對。 哎呀，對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 。啊，恁仔以後再麻煩再來哈，再貢獻點恁仔好聽个笑話囉，分大家看看哈，笑話咧啊。 好，謝謝。 恁仔細，多謝，多謝， 加油。 謝謝，謝謝。好，來，這邊當中來。好，哇，今日真的當精彩哈，又聽到恁多恁仔當少在節目當中出現的歌曲。 不同的風格的哈，哎呀。 是，是，是，好，還有3個禮拜，大家繼續加油哦，哈。哎呀，好唱歌个朋友哈，大家遽遽來報名哦。 哎喲，報名專線0919-388-398，還有傳真電話02-2777-8231。 好，等一下就來報名。今日非常多謝所有觀眾朋友个收看以外呢，還愛多謝辛苦个評審先生啊，謝謝。 承蒙先生。承蒙參賽者。 哎，恁仔細啊，謝謝，謝謝，謝謝。 承蒙小強。 好，謝謝所有的老師，還有我們的工作同仁們，大家都辛苦了哈。哎呀，同時大家嘛毋記得囉，下禮拜共一隻時間來收看呢，鬧熱打擂台，鬧熱共下來。